తిరుపతిలోని శ్రీ కపిలేశ్వర స్వామి వారి బ్రహ్మోత్సవాలలో భాగంగా 4వ రోజున శ్రీ కపిలేశ్వర స్వామి వారు కామాక్షి అమ్మవారి సమేతంగా సోమస్కందమూర్తిగా మకర వాహనంపై అనుగ్రహించారు. కోవిడ్-19 నేపథ్యంలో ఈ కార్యక్రమాన్ని ఆలయం ఏకాంతంగా నిర్వహించారు. మకరం గంగాదేవికి నిత్య వాహనంగా గంగా పరమశివుని శిరస్సుపై నివసిస్తోంది. గంగాదేవి వాహనమైన మకరం తమ చరించి శివానుగ్రహాన్ని పొంది ఆ పరమశివునికి వాహనమైందని శివాంగులు తెలియజేస్తున్నాయి. మకరం జీవ ప్రకృతి ఉదాహరణ. భగవంతుని ఆశ్రయించినంత వరకు జీవుడు నీటిలో మోసలిలా బలపరాక్రమంతో జీవించవచ్చు.